অখন আইছি, আইয়া রাখি বালিত ভর্তি অইতে, ওখানে ডাক্তার নাই, এখানে খালি আইয়া আইছি আবার ভর্তি অইতেছি। আল্লাহ। শেষবার কখন কথা হয়েছিল ওনার সাথে? ওই এখানে রাস্তার মাঝে, কয়, "আমারে ছাড়ো, আমারে উঠাইয়া বওয়াও, আমি ভাত খাইতাম।" অখন পানি দিছি ডিবাই দে, পানি খাইছে, কয়, "না, আমারে বেশাইয়া পানি দেও আর ভাত দেও, আমি ভাত খাইমু।" সারাদিন রোজা আছলো, সারাদিন রোজা আছলো, ওইখানে রাস্তাটার মাঝে 2টা 4 দেওয়া দম গেছে গা, 2টা 4 দেওয়া দম গেছে গা। আমরা সামালতা পারি না, মাথার মাঝে ধরে রাখছি। গাড়ি থাকি লামিয়া দিত গা, খালি কয় বাড়িত নেও, খালি কয় আমারে বাড়িত নেও, আমার বাড়িত নেও না, আমার পেট ভরাই ভাত খাওয়াও। সারাদিন রোজা, ইফতার করবার টাইম আল্লায় দিছইন না। কাভার ভ্যান আর আপনার অটো রিক্সা, তিনজন আছিল ওরা। একজন মারা গেছে জাগাত, আর একজন আপনার সদর হাসপাতালে, হবিগঞ্জ সদরে। আর ও আমার ভাতিজা নিয়া আসছিলাম এখানে, চারতলা নেওয়ার পরে মারা গেছে। আপনার ভাতিজার নাম কি? উনি কি করতেন? উনি পেশা মাছ ব্যবসায়ী আছিলেন। নাম কি? নাম রাইন।